హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో నేను ఫ్లడ్ రిలీఫ్ ఫామ్ ఎలా ఫిల్ చేయాలో చూపిస్తాను. ఈ ఫ్లడ్ రిలీఫ్ ఫామ్ ఎందుకంటే తెలంగాణలో GHMC పరిధిలో ఉన్న వాళ్ళు వర్షాల వల్ల నష్టపోయినందుకు ప్రభుత్వం 10,000 రూపాయలని ఇస్తుంది. సో ఈ వీడియోలో నేను ఈ ఫ్లడ్ రిలీఫ్ ఫామ్ ఎలా డౌన్లోడ్ చేసుకోవాలి, అలాగే ఎలా ఫిల్ చేయాలో చూపిస్తాను. చూసే ముందు మన ఛానల్ ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు మనకి ఈ ఫ్లడ్ రిలీఫ్ ఫామ్ ఎలా డౌన్లోడ్ చేసుకోవాలో చూపిస్తాను. ముందుగా మన మొబైల్లో కానీ లేకపోతే పీసీలో కానీ గూగుల్ క్రోమ్ అనేది ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకున్న తర్వాత మీకు డిస్క్రిప్షన్లో లింక్ అనేది ఇస్తాను. ఆ లింక్ మీద క్లిక్ చేస్తే మీరు డైరెక్ట్ ఈ ఫామ్ అనేది డౌన్లోడ్ చేసుకోవచ్చు. సో మనం లింక్ మీద క్లిక్ చేసిన తర్వాత మీకు ఈ విధంగా ఓపెన్ అవుతుంది. కిందకి స్క్రోల్ చేసుకుంటే మనకి చూడండి డౌన్లోడ్ PDF నౌ అని కనిపిస్తుంది. ఇక్కడ చూడండి GHMC ఫ్లడ్ రిలీఫ్ అప్లికేషన్ ఫామ్ PDF డౌన్లోడ్ లింక్ కింద డౌన్లోడ్ PDF నౌ అని కనిపిస్తుంది. ఇక్కడ క్లిక్ చేయండి. క్లిక్ చేసి చూడు మీకు ఈ విధంగా వచ్చింది. దీని తర్వాత క్లిక్ టు డౌన్లోడ్ కనిపిస్తుంది కదా, ఇక్కడ క్లిక్ చేయండి. ఈ అప్లికేషన్ అనేది మీకు డౌన్లోడ్ అయిపోతుంది. డౌన్లోడ్ అయిపోయిన తర్వాత చూడండి మనకి మీ సేవ GHMC ఫ్లడ్ రిలీఫ్ అప్లికేషన్ ఫామ్ అని కనిపిస్తుంది కదా. సో ఇక్కడ ఇది ఎలా ఫిల్ చేయాలని చూపిస్తాను. సో ఫామ్ అనేది మనకు డౌన్లోడ్ అయిపోయింది. ఎలా ఫిల్ చేయాలంటే ఇక్కడ చూడండి అప్లికెంట్ నేమ్, ఇక్కడ మీ నేమ్ ఇచ్చేసేయండి, అలాగే మీ నాన్నగారి పేరు ఇచ్చేసేయండి, ఫాదర్ నేమ్, జెండర్ మీరు మేలా ఫీమేలా సెలెక్ట్ చేసుకోండి, ఇక్కడ ఇచ్చేసేయండి, మీ ఏజ్ ఎంత ఇక్కడ ఇచ్చేయండి, మీ ఆధార్ కార్డ్ నెంబరు, అలాగే మీ రేషన్ కార్డ్ నెంబరు. చూడండి మనకి ఆధార్ నెంబర్ ఇక్కడ స్టార్ మార్క్ కనిపిస్తుంది కదా మనకి. చూడండి ఇది స్టార్ మార్క్ ఉన్నాయి, కంపల్సరీ ఇక్కడ ఇవ్వాలి. చూడండి రేషన్ కార్డ్ నెంబర్కి ఎటువంటి స్టార్ మార్క్ లేదు కాబట్టి ఇవ్వకుండా పర్లేదు. ఇక్కడ మొబైల్ నెంబర్ కూడా కంపల్సరీ కావాలి, ఎందుకంటే ఇక్కడ స్టార్ మార్క్ కనిపిస్తుందా. చూడండి ఇది స్టార్ మార్క్. సో మొబైల్ నెంబర్ కంపల్సరీ ఇవ్వాలి. లోకాలిటీ డీటెయిల్స్ ఏరియా GHMC SCBA సరౌండింగ్ మున్సిపాలిటీయా ఇక్కడ ఏదైతే అది ఇచ్చేసేయండి. ఇచ్చేసిన తర్వాత సర్కిల్ నెంబర్, అలాగే ULB నేమ్. ఇది సర్కిల్ నెంబర్ అనేది కంపల్సరీ ఇక్కడ ఇవ్వాలి, ఎందుకంటే స్టార్ మార్క్ ఉంది కాబట్టి. లోకాలిటీ టైప్ స్లమ్, బస్తీ, ఇక్కడ మీరు ఏదైతే అది ఇచ్చేసేయండి. ఇచ్చేసిన తర్వాత లోకాలిటీ నేమ్ ఇచ్చేయండి, అలాగే మీ ఇంటి నెంబర్ ఇచ్చేయండి, అలాగే ఫ్లోర్ ఫస్ట్ ఫ్లోర్, గ్రౌండ్ ఫ్లోర్ ఫస్ట్ ఫ్లోర్ ఉంటుంది కదా, ఏ ఫ్లోర్ అయితే ఆ ఫ్లోర్ ఇచ్చేసేయండి. కాలనీ, విలేజ్, మీ విలేజ్ నేమ్ ఇచ్చేసేయండి, కాలనీ నేమ్ ఇచ్చేసేయండి, అలాగే ఇక్కడ పిన్ కోడ్ ఇచ్చేసేయండి. ఇప్పుడు మీరు ఎక్కడ ఉంటున్నారో అక్కడ పిన్ కోడ్ ఇచ్చేసేయండి. హౌస్ టైప్ రెంటెడా ఓనా, రెంట్ అయితే రెంట్ ఇచ్చేయండి, ఓన్ అయితే ఓన్ ఇచ్చేసేయండి. నెక్స్ట్ ఎలక్ట్రిసిటీ మీటర్ నెంబర్, ఇక్కడ మీ కరెంట్ బిల్ ఉంటుంది కదా, దానికి ఒక మీటర్ నెంబర్ అనేది ఇక్కడ ఇచ్చేసేయండి. కిందకి స్క్రోల్ చేసుకుంటే బ్యాంక్ అకౌంట్ డీటెయిల్స్, అకౌంట్ నెంబరు, అలాగే బ్యాంక్ నేము, ఏ బ్యాంక్ SBI, ఆంధ్ర బ్యాంకా ఏదైతే అది ఇచ్చేసేయండి. నెక్స్ట్ బ్రాంచ్, ఆ బ్రాంచ్ ఎక్కడ ఉంది మీకు దగ్గరలోనే ఉందా, మీ ఊరు ఎక్కడ ఉంటే ఆ బ్రాంచ్ అక్కడ ఇచ్చేసేయండి. నెక్స్ట్ IFSC కోడ్, మీ బ్యాంక్ పాస్బుక్లోనే IFSC కోడ్ అనేది ఉంటుంది, ఆ కోడ్ ఇక్కడ ఇచ్చేసేయండి. చూడండి ఫ్లడ్ డ్యామేజ్ వాజ్ యువర్ ఏరియా ఇన్ ఫ్లడ్ ఎస్ పెట్టేసేయండి ఇక్కడ. నెక్స్ట్ ఫ్రమ్ డేట్ టు టు డేట్, ఎప్పటి నుంచి ఎప్పటి వరకు మీకు వర్షాలు ఉన్నాయనేది ఇక్కడ ఇచ్చేసేయండి. నెక్స్ట్ డిడ్ యూ సఫర్ డ్యామేజ్ వల్ల ఏమన్నా సఫర్ అవుతున్నారంటే ఎస్ ఇచ్చేసేయండి. నెక్స్ట్ ఫ్యామిలీ మెంబర్ డీటెయిల్స్, ఇక్కడ సీరియల్ నెంబర్ ఇచ్చేసేయండి, 1 to 3 ఇచ్చేసేయండి, అలాగే ఇక్కడ మీ పేరు, మీ ఫ్యామిలీ మెంబర్స్ పేరు ఇచ్చేసేయండి, అలాగే జెండర్ అంటే మేలా ఫీమేలా, లేడీస్ ఉంటే ఫీమేలు, జెంట్స్ ఉంటే మేలు. నెక్స్ట్ వాళ్ళ ఏజ్ ఇచ్చేసేయాలి, అలాగే వాళ్ళ ఆధార్ నెంబర్స్ కూడా ఇచ్చేసేయాలి, వాళ్ళకి ఫోన్ నెంబర్స్ ఉంటే ఫోన్ నెంబర్ కూడా ఇచ్చేసేయండి. ఇచ్చేసిన తర్వాత ఇక్కడ చూడండి డిక్లరేషన్ అనేది ఇచ్చేయండి. ఆల్ అబౌట్ డీటెయిల్స్ ఆర్ కరెక్ట్, ఇక్కడ టిక్ మార్క్ రైట్ చేయండి, అలాగే ఇక్కడ కూడా రైట్ చేయండి. ఐ ఆమ్ ఎలిజిబుల్ ఫర్ యాక్షన్ ఫర్ మై రాంగ్ డీటెయిల్స్, ఇక్కడ కూడా రైట్ మార్క్ ఇచ్చేసేయండి. ఐ ఆమ్ ఎలిజిబుల్ ఫర్ ఫ్లడ్ రిలీఫ్ యాజ్ పర్ GORT నెంబర్ 525, ఇక్కడ కూడా టిక్ మార్క్ ఇచ్చేసేయండి, రైట్ గుర్తు వేసేయండి. చేసిన తర్వాత ఇక్కడ చూడండి అప్లికెంట్ సిగ్నేచర్ విత్ డేటు, ఇక్కడ మీ సిగ్నేచర్ ఎవరైతే ఓనర్ ఉన్నారో అంటే హెడ్, అప్లికెంట్ నేమ్ అని ఇక్కడ నేమ్ ఇచ్చేసాం కదా, అప్లికెంట్ ఇక్కడ సిగ్నేచరు ప్లస్ విత్ డేట్ కూడా ఇక్కడ సిగ్నేచర్తో పాటు డేట్ కూడా కింద వేసేయాలి. వేసిన తర్వాత ఈ ఫామ్ తీసుకెళ్ళి మీ సేవకి వెళ్తే వాళ్ళు అప్లై చేస్తారు ఫ్రెండ్స్. సో ఈ విధంగా మనం ఆన్లైన్లోనే నెట్లోనే ఈ ఫామ్ అనేది డౌన్లోడ్ చేసుకొని ఫిల్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.